సీజన్ మారిందండి, బాగా జలుబు చేస్తుంది పిల్లలందరికీ. దగ్గు పెద్దోళ్ళకి ఉంటుంది, చిన్నపిల్లలకి ఉంటుంది. కానీ చిన్నపిల్లల్లో ఏంటంటే నిమ్ముగా మారే అవకాశాలు ఎక్కువగా ఉంటాయి, ఎందుకంటే వాళ్ళకి ఇమ్యూనిటీ తక్కువగా ఉంటుంది. దీని గురించి అసలు నిమ్ము లక్షణాలు ఏంటి, మీరు ఎలా ఐడెంటిఫై చేస్తారు అనే దాని గురించి వీడియోలో మాట్లాడుకుందాం. ఐఎమ్ డాక్టర్ సుష్మిత, కన్సల్టెంట్ పీడియాట్రిషియన్ ఫ్రమ్ గుంటూరు. పిల్లలకి జలుబు, దగ్గు, దాంతోపాటు ఇప్పుడు రీసెంట్ టైమ్స్లో కంప్లైంట్స్ ఏంటంటే నైట్ టైం ఒక్కటే ఒళ్ళు వెచ్చబడుతున్నట్టు ఉంటుంది, పారాసెటమాల్ వేస్తే తగ్గుతుంది అంటున్నారు. కానీ అది నిమ్ము ఎర్లీ లక్షణాలు అయి ఉండొచ్చు, మీరు అది మిస్ చేస్తూ ఉండొచ్చు. మీరు జలుబు, దగ్గే కదా అని నెగ్లెక్ట్ చేయకండి. మీకు ఏమైనా అనుమానాలు ఉంటే డాక్టర్ దగ్గరికి రండి. ఎప్పుడెప్పుడు రావచ్చు? ఫస్ట్, నిమ్మంటే లక్షణాలు ఎలా ఉంటాయి? పిల్లలు పడుకున్నప్పుడు ఊపిరి ఎక్కువ తీసుకోవటం, లేదా డొక్కలు ఎగరేయటం, హై ఫీవర్స్ 103, 104 రావటం, అండ్ అవి తగ్గకుండా 4-5 రోజులు కూడా తగ్గకుండా ఉండటం, విపరీతమైన దగ్గు రావటం, ఇలాంటివి ఏమన్నా ఇబ్బందులు మీ పిల్లలకు ఉంటే ఖచ్చితంగా డాక్టర్ని కన్సల్ట్ అవ్వండి. ఏంటంటే ఒక్కోసారి అది ఎర్లీ స్టేజెస్ అయితే మీరు నోటి ద్వారా మందులతోనే కంట్రోల్ అవుతుంది, వదిలేయకండి. ఇది ఇంతగా ఎందుకు స్ట్రెస్ చేస్తున్నానంటే ఈ సీజన్ అలా ఉంది. ఈ చల్లదనం మీద వైరస్ ఎక్కువగా రెప్లికేట్ అయ్యే అవకాశాలు ఉంటాయి, అండ్ పిల్లలకి వచ్చి అటాక్ అయ్యి సివియర్గా అయ్యే అవకాశాలు ఉన్నాయి. సో ఈ వింటర్ సీజన్ అనేది ఫ్లూ సీజన్ అని కూడా అంటారు, చాలా జాగ్రత్తగా ఉండాలి. సో మీరు ఎటువంటి మైనర్ సిమ్టమ్స్ని కూడా వదిలేయకండి. మీకు ఏమన్నా డౌట్ ఉంటే వెంటనే కన్సల్ట్ అవ్వండి. అండ్ జలుబు, దగ్గు మీ డాక్టర్ చూసి ఇది నిమ్ము కాదమ్మా ప్లెయిన్ జలుబు, దగ్గు అన్నారనుకోండి, వాటికి మీరేం చేయొచ్చు అంటే పిల్లలకి హాట్ వాటర్ తాపించడం, అండ్ పడుకోబెట్టే ముందు వాళ్ళని ఒక సైడ్కి తిప్పి పడుకోబెట్టండి, అండ్ కొంచెం హైట్లో పడుకోబెట్టండి. ఎందుకంటే గొంతులో కఫం అనేది పేరుకుండిపోతుంది. సో ఆ కఫం బయటికి రావడానికి నైట్ టైం కాఫ్ ఎక్కువ అవుతూ ఉంటుంది. సో ఒక సైడ్కి తిప్పితే అది కొంచెం గ్రావిటీ ద్వారా కానీ మీరు ఎత్తు పెట్టిన దాన్ని బట్టి గ్రావిటీ ద్వారా ఆ స్ఫుటం అనేది కిందకి వెళ్ళిపోతుంది, వాళ్ళు మింగగలరు. సో బెటర్గా ఉంటుంది కాఫ్ అనేది. సో కాఫ్ ఈ ప్లేన్ ఈ స్ఫుటం ఇక్కడ ఉండటం వల్ల వస్తుందా, లేదా పిల్లి కూతల ఆస్తమా వల్ల వస్తుందా అనేది అది స్టెత్ పెట్టి చూసుకొని దాన్ని బట్టి కన్ఫర్మ్ చేసుకోవాలి.